హలో అండి, వెల్కమ్ టు తెలుగు మామ్స్ డైరీ. మా పెరట్లో మందార చెట్టు మీద ఒక కోయిల గూడు పెట్టి అందులో గుడ్లు పెట్టిందండి. ఒక 10 రోజులు అవుతుందేమో అవి పిల్లలు అయ్యాయి. చూసారా ఎంత బాగున్నాయో, చాలా క్యూట్గా ఉన్నాయి కదా. మేము రోజు వాటికి ఆ కోయిల ఆహారం తెచ్చి పెడుతుంటే చూస్తూ ఉంటాము. చాలా హ్యాపీగా ఉంటుంది వాటిని చూస్తుంటే, చాలా ఎగ్జైటింగ్గా కూడా ఉంటుంది. చాలా బాగుంది కదండి క్యూట్గా. అందరూ సరదాగా చూస్తారని చెప్పి ఈ వీడియో పోస్ట్ చేశాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా మరెన్నో ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.